下一個呢，是我們的歌曲創作大賽第三名的得主，我們的這個曾仲偉還有劉玉梅。佢兜呢，愛來演唱个係他們的得獎作品《戀桐花》，《戀桐花》。這條歌仔呢，主要啊係講𫣆現代个客家人呢，離鄉背井到大都市來發展。毋過呢，離開故鄉就會有當多當多个感慨啦，或者是對故鄉的思念啊，吼，對家鄉的思念，對老人家的關懷，通通都可以在這首歌裡面聽到。我們掌聲來歡迎我們的曾仲偉嗎？係啦吼。 對，曾仲偉，嘿。 係啦，係啦， 曾仲偉，嘿。 啊，曾仲偉啊。 嘿。 講海陸啊？ 欸，海陸的，對。 好，那等一下記得多用海陸腔跟我們的觀眾朋友 say hello 啦哈。 𠊎毋會講欸。 你毋會講啊？ 𠊎會聽聽，嘿。 聽有聽係無？ 嘿。 做得啦，無問題啦。 好。 聽聽得講，大家人當好啊，著無？ 欸，對。 慢慢講，他們是聽得懂的，真的不行就用客家國語糊弄過去吧。 好好好， 沒問題。OK 了哈。 OK，OK， 交分你囉，好，好，所以你現在來演唱你的《戀桐花》了嗎？ 對，戀桐花，對對對。 《戀桐花》，掌聲歡迎我們的曾仲偉帶來的《戀桐花》。生白白个油桐花。哪兩時，哪兩時，開始看著桐花，思想著客家。嘿嗚嘿，嘿嗚嘿，白白淨淨个桐花，在街頭茫茫，望客家个遊子轉屋下。在街頭茫茫，望客家个遊子轉屋下。 謝謝。 正經當讚嘛吼，一個恁後生个後生人，竟然會寫出恁樣个歌曲啊吼，融合了山歌呢吼。 對對對，因為我想說，就是因為現在流行的歌曲很多，那客家歌曲也很多，那我想說要怎樣子做一個結合，這樣子。對對對，就是就把客家的平板，這是平板的一部分，然後，對，我就把它加入歌曲裡面，這樣子。 加入到裡背肚。 對對對。 正經當讚嘛吼，大家聽个呢，係講啊，有中意啊吼，有中意个話呢，每個禮拜天到禮拜日啦吼，朝晨10點半，我們早上10點半呢，在客家電視台17頻道吼，17台，客家電視台10點半有我們的封神舞台。這幾場的錄影呢，我們一樣吼，每個禮拜天早上10點半都會播出哦吼。所以想要欣賞自己上台表演的這個感覺的，回味一下的吼。 好，OK，我會馬上準時。 10點半記得幫我們報一下鄉親，然後大家都要來看哦。 好好好， 好，收視率有沒有高升就看你哦。 OK OK。 OK啊吼，現場所有个朋友們有聽著啊吼，朝晨10點半到禮拜日朝晨頭10點半啊吼，17台封神舞台，承蒙大家吼。謝謝你的演唱，謝謝，希望下一次你會帶來更精彩的作品，承蒙。